ދެން މި ދަންނަވާލަނީ 2021 ވަނަ އަހަރު މަތީ ސާނަވީ އިމްތިޙާނުތަކުން ނުވަވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުން. އަދާ އަޙްމަދު ނާޝިދު، މީމް މޫގަސް، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ރާއިޔާ ޙުސައިން، މީމް ނީލޯފަރު ލޮބީ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ރައުފާ ޢަބްދުއްރަޙީމް، އަސުރުމާގެ، ޅަވިޔަނި ހިންނަވަރު، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ރައްޔާ އިބްރާހީމް، މީމް އަލިފް ދުނބުގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ރިފާ، ކަރަންކާވިލާ، ށަވިޔަނި މާއުނގޫދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަޖަދް މުޙައްމަދު، ފިނިވާގެ، ރާ އިނގުރައިދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަމާނީ އަކްރަމް ރަމްޒީ، މީމް ޝާރިޢު ވާދީ، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އާމިނަތު އިނާ އަޙްމަދު ރަޝީދު، އޮނުފީނިގެ، ސީން މަރަދޫ، އައްޑޫ ހައި ސްކޫލް. އާމިނަތު ޝަރާ، ކަރަންކާގެ، ހާދާލް ކުރިނބި، ޖަލާލުއްދީން ސްކޫލް. އާމިނަތު ތުގާ، މަލާޒް، މީމް ނާލާފުށި، މީމަތޮޅު ތައުލީމީ މަރުކަޒް. އާމިނަތު ޒީނާ މުޙައްމަދު، ކަޝްމީރުވިލާ، ހާއަލިފް މުރައިދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަތުފާ އާތިފް، ޕެނަމާ، ކާފް ގާފަރު، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ދީމާ ޙުސައިން، މާވެހި، ހާދާލް ނޮޅިވަރަމް، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު އިއުފާ ޝަރީފް، ދަފްތަރު ނަންބަރު 1976، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު ލަމްޔާ އަސްވާން، ފެހިވިދުވަރުގެ، ސީން ފޭދޫ، އައްޑޫ ހައި ސްކޫލް. ފާތިމަތު ރީޝަމް، ހަތިފުށީގެ، ހާއަލިފް ތުރާކުނު، ބާއަތޮޅު ތައުލީމީ މަރުކަޒް. ފާތިމަތު ޝައިހާ ޢަލީ، ގުލްދަމްގެ، ހާއަލިފް ތުރާކުނު، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު ޝާއިން މުޙައްމަދު، ތްރަޝް، ގާފްދާލް ތިނަދޫ، ގާފްދާލް އަތޮޅު ތައުލީމީ މަރުކަޒް. ހައިފާ ޒުހައިރު، ސާހިލް، ށަވިޔަނި ފޯކައިދޫ، ފޯކައިދޫ ސްކޫލް. ޙަސަން ނޫޙް މުޙައްމަދު، ހުޅުމާލެ ފްލެޓް C4GFB، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޙައްވާ އަރުޝީ ޢަޒީޒް، ލިލީ އޮފް ދަ ވެލީ، ގާފްދާލް ތިނަދޫ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. ޙައްވާ ރާނިޔާ، ބަގީޗާގެ، ހާއަލިފް އުތީމް، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޙުސެން އަހުޝަދް އަޙްމަދު، މާއިން، ގާފްދާލް ތިނަދޫ، ގާފްދާލް އަތޮޅު ތައުލީމީ މަރުކަޒް. ޙަލީމަތު ރިމްނާ، ޝާހިލް، މީމް ނާލާފުށި، މީމަތޮޅު ތައުލީމީ މަރުކަޒް. އަޙްމަދު ނާއިޝް މުޙައްމަދު، މިސްކިތްމަގު ވިޒިޓް، ޏަވިޔަނި ފުވައްމުލައް، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މަރިޔަމް ތީބާ ޙަސަން، މީމް ފިނިރޯޅި، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. ރާނިޔާ މޫސާ، ބަހާރީގެ، ރ. އިނގުރައިދޫ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ.